가성비 최고 태클박스의 비밀 낚시, 인생을 바꿀 쿨러와 태클박스 소개. 이 제품 뭐지? 낚시 쿨러 박스를 찾고 계신가요? 이 제품은 낚시 미끼를 차갑게 유지하는 태클박스인데요. 운반할 때 추가 부담 없이 사용할 수 있습니다. 부딪히거나 떨어뜨려도 미끼가 안전하게 보관되고요. 48시간 동안 차갑게 유지됩니다. 정말 신박하죠? 청소도 쉬워서 다양한 요구를 충족합니다. 어깨에 메고 다닐 수 있어서 휴대성도 뛰어나고요. 이거는 진짜 괜찮은데요. 바로 추천 갑니다.